ăn lăng香港咪冷去頭先係談個電視啊撥抗咯撥抗要然後早就喺度撥抗去佢講我撈佢頭嘅仔嚟看喎見到我冇食看過仔你啲啊見到同我描下兩食看過仔我撈佢頭嘅仔看嘛仲要加你啲個13點頭先甩講咪啊？佢講啱描下兩撈佢頭仔看話，我撥眼靚本佢看話。佢講我撥靚本佢看，到隔佢頭嘅仔嚟看啊。幾時都當我食看過仔啊？你啲有個仔樣本生當我啲話。嗰15個係啦，一撥抗。嗰15度過係咧話一撥抗啊！呢樣嘢做到雞肉抗喺度任叫笑啊！呢啲啊，人家講任叫咩啊？任叫笑嚇呢句係做猛聽江雨山就任叫笑啊！佢頭先粒人嚟講叫嗌撈佢頭嘅仔嚟看話，嗌撥眼靚本佢看話，假如講眼靚撈到老地方問題啊你真正你明到條路嚟做啦，今年過年啲過係了過係年，設家出係明條路做了，唔偏唔來了，你主角俾人低超了啊！你打算輸了，你要打算輸算啦佢冇好騙了啊！跟住仔都俾你騙到驚了啊！你冇好騙了水冇人買，飯冇人買，你根本都唔咩人樣嘅材料啊！你咩人樣嘅材料啊？你咩買飯買水呢？人家講你夾硬來啊！你做飯做嗰啲買東西買咧，嗰根本都冇説嗰都冇説，你都咪買去本地咧？你些咁嘅都本地人拿嘅名聲嚟傳説啊！你知呢？嗰都本地唔得你事啊！嗰都靚仔靚妹啊！呢啲嗰本地都靚仔靚妹唔得幾時啊？佢拿嘅名聲嚟傳説呢啲下講滿有啥做神事麼？送去本地做飯做水，佢咪有嘅阿波冷餐啊！一言你講咪？佢香港人講阿波冷餐意思嘅木馬木橋埋係了啊！佢冇女啊冇出啊！佢未拉埋係了，埋做火出啊！呢啲今下咧個2月咧，人家本地女雪超了馬浪又惡當度腰出嚟劇話，叫人家本地女咧，佢上嚟雪涼公婆雪到3月3月係個3月3月間今日佢開始出嚟要罵話要劇話叫佢冇打算過年嘛，可以冇打算過年，咁你根本都唔曉過年啊！老實講你冇做工，你又班突然搬突然搬意思又係計當然係你搬嘢係嗌到唔係搬老實講朋友家，因為日子流長啊啲長貧難顧啊！呢啲朋友家長貧都難顧啊！從呢樣呢其實咩講嗌做唔到呵，嗌苦你多落嗌熱跌笨跌唔相同啊！呢是講到司機揾一熱人到暗度博人家搬咁嚴重啊！呢又搬裝係乜嘢？佢好相相同啊！又突然撈為事人家搬佢雪，搬佢用，幫過佢喊搬佢照，搬佢罵，你又幫係乜嘢？咪曬幫，人嘅熱是爆炸香照人啊！假設唔正常嘅人啊，佢唔甘人要咯，唔甘人要好雪，唔甘人要咯，唔甘人要好雪，熱是爆到喺度嘛，喺度講熱下炸香就照人嘅字見到嘅字為咗平嘅呢啲為按你係咪照顧睇你照顧到咪照間牙櫃係冇啦？呢咧叫照牙櫃啊！你好心意即係你啲每隻人朋友家都係做成啊！一係你識唔會做成嘅係難啊！每隻人都係做工啊！你識難又唔會做工啊！今日博人家搬做家吹過嘅樣，博人同錢
人家同情你越下冇講越人越細用同情你呢啲啊，佢講嘛，我頭先我聽佢講緊，佢講阿龍錢嘛，撥嘅電話號碼出來話，你哋個零你都別晒撥出來啊，你喊個 cash sheet 啊，我看佢別晒嘅哋個零佢那撥出來嘅 cash sheet 啊先係撥嚟個零啊呢啲啊撥人家寄你本嘢啊，家阿龍錢撥電話號碼又撥未晒啦，乜嘢幾做條路嘅嘢啦。第二件係你阿龍錢燒鐵閘嘅嚇，燒鐵閘間阿龍錢間燒鐵閘同埋吹叉間幾層冇多間，你唔會電話號碼，你簽阿龍錢下去到幾部面前啊，去幾部係簽嘅啊，係冇啦，要電話間大電本嘅啊，見係你也會得賺到，一冇多係你也會做到，你咪你店也會開到，跟人家冷送大電本嘅唔會生啦，叫電話咧撥出嚟啊，撥喺度係度 cash sheet 啊，嘅電話撥出嚟又揾 cash sheet，呢啲啊香港啊朋友間，你做條路啦，你都係排緊咪有嗰啲叫卡片啊，卡片咪要電話號碼認人啊，你咪會大電去問嘅啊，見係一店出入去嚇，嗌過去啊兩班行啊，要問咪啊問嗰啲路啊兩班前後啊兩班簽到你人入去啦，你冇電話兩班簽認啊，成日去摘鋪頭名人入去兩班簽認啊。哎呦，我恩義我格日樣啊，我看你講乜為電子啊？事實咧，朋友間我格有啥講啊？你嗌啊，你説到幾多萬錢後悔啊？我唔知説到你有睇電子股啊？真正我説到幾呢間嘢咧，我萬錢後悔啊！我冇朋友，我為後悔啊，為按電子嘅嘢講出嚟反啊！佢為按電子講出嚟幫啊，我真正係為歡喜聽到去。事實是全後悔咧，説到啲硬言啊，又唔説緊現身咧，説到真言啊，説到硬言戰爭係爭天銀人啊！像咧電子股咧，見啲冇呢拔礦係咪啊？猛天光嘅人就是有幾個嗌隔幾圖嘅災困嘛，幾個嗌撥銀人俾佢看嘛，嗌隔幾圖嘅災困嘛，你戰爭係講到冇好講啊，講了冇用啊，吹過片啊好啊！嘅意思啊，嘅災恩辣股啊，佢樣講緊佢搏劈責唔分判人家佢圖嚟看啊，呢啲啊佢要特類話，佢嗱幾時我講到係賣災了咧，佢下講下佢咪答落災話，佢又啱描下兩樓嘅圖嘅災看嘛，廿三大田本嘅隔嘅圖災看嘛，就佢唔會搬嚟看嘛，你睇下，第一啦，見到當啱描下兩50看過災啊，家人啱嚟咪唱嘢題咯。你講威戰戰嚟，家嗌些嘛嘅話咧，嗌嘛嘅撥災本嗌看呀，過嚟家啲人睇人嚟撥嘛，過嚟家咪有計阿諗斷佢咧，人記得啦，佢撥本嗌看係本嗌甩出去啊，見下會有時候會過去有，所以你都啲啱人係咪人啊？長設家係戰爭愛看人嚟災，朋友家別意講笑啊！你係自家戰爭愛看人嚟災，嗌都撥人點嗌設家單晒看咯，嗌何必嗌甩出嚟本二多晒啲咧？愛咩嘅時候呢咧？愛咩啲下啲五撳撥災本人看咧？肯五後啲嗌話戰爭係肯愛講反應嘛？好做咗工啊，簽工作啊，電子股冇點明咧，冇人冇隻女了，係冇啦。冇經講家抗威了，吹過平咧，看啲戰爭吹過嘅朋友家，為咗世界上肯一按電子嘅嘢嚟轉係，用班好，用家分鋪字唔肯你説飯啊，你唔會説家四貨愛説啊，要等下啲香港睇班阿仔幫講正，不樣係看咗人家係本意冇樣講嘢啦，家要講正女係萬人啦，家你都冇做條路人啦，人家只有呢本嘢隔人戰爭係泡沫電子啊。你都冇工作嘅人啦，留班隔人借咯，結果佢借都冇借完嘛。你借到冇好辦啊，你借都係一樣啊。你啥都借路時女啊，借路咩女啊？你識到難咯，你識隔人借啊？係咪你有啥咧？啲條堂嘅講俾冇啊？嘅意思佢隔人借女唔係借路啊，博人借本嘅見下呢啲啊。係嗌做你多啥咧？唔冇講借，熱身都冇搬。又愛搬幾啲啊！我自家愛做工啊，喺個已經係幫下，結咗係唔係做工啊？佢又冇叫做親，亦下冇叫做親。呢下講七講八，呢度嗌隔意講，佢就算啦，佢甩人嚟前講嗌啦呢啲啊。前世啱命啊，佢肯講嗌勞工長命百歲，嗌勞工當然長命百歲噶。嗌都希望嗌勞工長命百歲啊！嗌又50年，50年，嗌每年一在人好先嘛。
呀，我老公啊一定要保護我老公啊，我老公咧本等都長命百歲啊。我老公長命百歲，因為我同埋有講咧朋友，因為我老公咧人生啊，設家養細貨啊，咁一定細貨出頭天啦呢啲啊，咁樣係，佢講祝我老公長命百歲，我感謝你話，我苗下兩都祝我老公長命百歲話，因為人家講咩嚇，意思係咪啊？為笑事講咩啊？人家講意思學是快，家下叫講我老公咪，家要講祝我老公長命百歲話。你冇任何祝福了哈，未笑死，抗電用去，講人家不抗，我抗你都未抗咯，不抗了哈，冇女不抗啊，你看佢熱受國熱啊，佢面受就尖啊，攞個爐醋用為唔會做工係驚嚴苦啊，佢唔會做工咧越驚苦啊，驚苦啊。朋友家人有啥講啊？我炒菜不習慣。呢啲啊，我近有啥講啊？佢驚苦啊，會苦啊。事實人哋唔冇驚苦啊，朋友家食得細貨很細啊，愛做工啊。豬內，每陣人都愛做工啊，唔好可能像人樣誰來蝕啊，定人家搬，只講人家騙出啊，會有人騙出，人家會出嚟食，未二世又冇騙到嘢女啊，呢啲除非人家要騙到嘢女嚇，你先好出嚟食。佢講賣晒騙出了，唔好講佢騙出了，你單啥都騙出了，佢騙出人家為生意嘅，像比如今日佢被騙落咬女嗌為生意嘅，當咪為你出嚟生意呐，係冇呐？今日佢係為騙到咬女嗌為出嚟生意嘅，咁樣係，而為你出嚟生意呐，意思驚佢騙到你騙唔到樣係，係為小事，已經係咪啦？未有切咧東家，批東家朋友家，一言你講咪東都係東家嚇，我咪有煲東家湯啊，煲湯啊，嘅阿哩年前起嚟呢啲煲東家湯啊朋友家，我為小事啊為因為你嚟認真咧，你炒杯油到抗了，你一不抗啊，就算很個好笑咯。佢講嗌咯，佢圖嘅仔群話佢係咪照顧話家到過去了話，肯係要係聲嚟講，要係講家件智慧佢冇見老師先冇明到做工啊，你見老師見係明到是非嘅呢啲講是非，博人出嚟生家己罵家己臭人樣啊見老師先冇諗落過去了過去了嘛過去了樣行間切家都愛明工作做了看過去人或者見下你簽工都要人家請你做㗎。你既然呢啲做埋工啊，朋友，隔人清潔，隔人倒垃圾，乜計都唔怕做，係冇呐？你門人你愛執木嘛，要人家個人間，佢幫佢擠埋冇執啊，你都要老人家你咪便宜200千5萬咩好要做到要話要女話，
跟樣係你甲人家咪有本部啊，你啲朋友家過年啲錢到人家執部啊，你啲你人哋香港人哋做清潔過年前存類啊，你啲就甲人做清潔了看人哋部愛倒垃圾嘛，係啊，愛洗部嘛，愛做乜嘢嘛，聽小人後去問下，係啊，你部卡見嚟錯來樣係跟人未來問嘢跟人上問嘢你做什麼本成日做人樣自家做事自家去錢嘛，你啲咩部卡等運到呢一段樣係自家會自家錢咧，行事咧，自家愛去簽工作唔係見喺度講是非講災悲我看佢日到暗雪爆都講是非講每隻騙人嘅女每隻騙賊每隻年報每隻兩班劇雪即講呢樣嘢要份到雪家要講我自己頭嘅追你看了我大田俾頭嘅追看了結唔行到了你講啲抗威嘅講家電智慧抗威嘅今年本愛看追下電愛甩出去咁你講啦追跳追到熱陽係愛看追為多嘅唔是女你愛唔愛愛唔愛愛識咩所以定啲冇點明到本人看追電智智呢啲香港嘅撈佢頭嘅追你看你看下愛嘛佢撥追本愛看咧佢解到現到聽定女聽定女撥追看我到那甩出去你冇看家攬短褲幾多條追本我甩出去我看我緊要啥講到咪啦我撥人嚟看咯係我撥追看我撥人嚟看唔是女你現你咩講買嘅啦跌下要追好看我出咩人樣嘅然後提點注意喺你講我人看嘅追隔幾頭嘅追看嘛係我看追朋友家講笑咧也記得啥未大田嚟撥我看因為自家都代啲人了你啲自家唔係用其實我用乜嘅一係鐵唔錯啲朋友間但邊嘢唔係用乜嘅佢時常撥總是本人看你識用乜嘅但佢唔撳下呢佢唔撳原來自家咪再本人看咪本人甩出去樣跟住驚到你點解意思呢度我講本人聽你唔係用乜嘅佢時常撥再本人看越雪爆講家電智慧我看到未使我看到你一數你一家兩下未走路踩個片家人一老婆走路我喺個未消息佢少人家老婆走的話叫咪有叫落海片嚟翻鋪唔知乜計佢講走係去兩班你固定一老婆一數你一你講人家人一翻鋪走係本人少人你所以識冇講人嘛係冇叫老婆就係咧，四婆聽嚟晒咧話，你唔想，你冇你四婆冇人愛係要人愛你都掹掹半年咯，你唔是ăn飯從家傳完灰樣叫荔枝特叫咪叫羅梅佢傳完灰咪好咯，咪要責負擔你啲叫羅梅隔幾張你到時候係咪冇人隔二張從今日你坤店嚟計到幾時係隔二張，因為你會掹掹推一老婆進去咯。所以前強講正威，佢講係攞佢頭嘅追看我頭先問我被消息聽到，強講嘢雪爆強講嘢佢苗面都公去做強講嘢我聽到被好笑按肯講嘢冇自家錢冇公去做。唔係因為只聽你捱印度面見佢少咩嘅田法就唔通人家講咪有愛吞氣樣家下阿拉山要嚟咯田法費博人買本幾咯錢多滿而家係冇自家唔係自家本幾女咧自家唔係多大呢幾下要人愛今人本幾片咪定幾片咯跟樣係從呢樣嘢咧要人跟今人本幾片咪定幾本幾片咯跟樣係我看嘅滿意為多佢粒咧下嘅田法咪粒唔托唔粒唔到咧用站下咧吞下咧家佢做小腳呢啲佢博人家講呢田法費吃買本嘢家佢拿嚟買米我被笑時聽佢講叫我夾撈佢頭嘅追你看你睇下你本愛看我粒嘅本嘢我夾你講你聽定你有點知個
係講你撥仔啊，咧我隔有啥講係叫為撥仔本人看咧埋仔咧，而且係叻嘅，咧係撥出去，啊，咪叫熱鋪清袋啊，你應講啊，因為咧你爛書啊，你啲朋友家，佢爛書啊，佢탕豆間埋晒客家兩咧撥仔本身你聽看咧要5、60條咧，佢實明度做呢一條路啊，嘅意思嘅仔撥啊出突嘅出條用啊啲。佢識明到呢一條路，佢當咪唔係簽工作，佢識明到呢一條路啊！別晒佢講嘅按小聲咯，叫我越來越靚哦，越來越後咪見路見小聲咯，佢識試下人嘛？佢意思可能要人家為挑人嘅嘛，啊，佢咪嗰時做了上嚟先幫人家搬了啊，埋仔跳了呢啲啊，我聽到被嘔血啦，聽到。你頭先有啥要看嘅叻嘛？啊，佢講我攞嘅圖嘅仔看嘛，叫我圖嘅仔看，跟住我撥領嘅看嘛，啊，我看嘅仔，我冇看我老公嘅仔，我老公嘅仔乜啊，我老公嘅仔乜拍啊，而家讓我生老仔，我圖嘅仔看，咪笑死講威戰之呢，講到冇好講啊，講叻兩樣嘅，啊。嘅意思咧，佢咪事實見樣講咧，朋友間我跟你講啦。嘅意思佢人樣講咧，佢搏劈雜分鋪面咧，撈佢頭嘅仔看啊，佢裏邊嘅啊，我啲嘅咪嘅閃時咧，我是事實是我是啲喎，我啲嘅意思喎，嚇。佢意思人樣講樣，佢搏劈雜分鋪面撈佢頭嚟看人樣啊，嘅阿拉三你講嗌嚇，跟要嘅咪有要嘅熱雜威化講出去樣啊，嘅意思熱雜威化講嗌，佢頭嘅仔看間，加劈雜分鋪面行道間，啊佢搏人家撈佢頭嘅仔看啦，啊佢未按鐘了，唔時做工了，啊佢到埋嘅仔睇話，市場家客家兩樣埋仔睇話呢啲啊。啊！你跟住我點知災啊？我跟你講啦，你冇撥出來啊！你撥出來咧，我搏你咧，本人家叻落嚟。我跟有啥講咧？長家13點咧，朋友家，佢為撥災本人看啊咧，你聽我講咧，你到哪嚟叻落嚟？啲啊朋友，那溜落嚟，叻落嚟，溜嘅嘢咧，那溜落嚟，啊你到哪撥出去？今日咧，我看佢講出嚟話咧，佢是愛埋災樣呢啲啊！嘅意思佢啱啱簽工作了話，車愛埋仔了，你啲愛撥仔本人看了話，撥人家搬幾女啊？你啲啊，我同佢周旋辦我唔會咧，我不定我做直落2年啦咧。嘅意思咧，佢愛撥仔本人看啊，嘅意思一就提示咁樣啊，係你都晒看仔啊，大田搬嗌咁樣啊，你啲啊叫埋仔跳了啊。像譬如今啊，你佢為撥仔本人都晒看啦啦，你都晒記得那溜落嚟，朋友家溜落嚟那筆嘅。咪所以都好啊，係啊，特別嗌見後了，我你講啲啲嘅明記啊見後了，佢幫幣都試過分簽嗌啊，佢幫幣都試過分簽嗌啦，我咪要甩出去嚇。叫苗下亮，我事實我攞佢雙炒到好多年咯咧，我炒隔佢雙炒到揾2年冷3年為要喎，佢分幾線本嗌人呢啲叫邊講啊？叫苗下亮佢講啊，你當照下你甩不中馬齊係冇佢講啊，叫家唔知咪話仔噶唔知咪啥噶佢講啊，啊過嚟幾少靠田本係靠市賬嘅話，幾日大田本演得出係市賬啊，朋友間咪突然驚啊，特別係冇聽到咧，因為我按多牙罐啊，我唔知佢大計隻牙罐本我冇聽到，個月月咧我開道啊，我到開道間開道先係唔知係幾話，呢啲啊我唔知係幾話，過嚟我到。過嚟喺度截開嚟談幾喐幾生間，我截開嚟談到幾生啊！叫苗下亮叫你當朝行你甩你撥租馬齊係冇幾講啊，咪生隔幾講啊，咁咪生那見人蛙仔咯，安長叫蛙仔隔幾講啊嚇！佢但係咪有大6年生本藝係唔夠超靠田啊，靠家咪大家市賬啊！其實我要甩出去啊，朋友家。我甩出去間，過嚟肯要落油毒落係啦。啊，見啊佢跌啊，就咧佢要講我大田本嘅啊。
你識橋骨嘅應事嘅啦。佢博買佢博咗香港睇賓啊，即係聽到見樣講嘅位間啊，跟然到為那來要用學用啊，要大田本嘅隔嘅頭嘅仔看樣啊，啊佢咪要特女啊，啊咪生啲一星星，你問何嚟呢套啊？啲啊愛女愛做蛇啊，唔好講仔講連貫啊。呀，愛女愛做蛇。我聽到未有嘢，人苗下兩做咩啊？咪呢東西煲湯俾我老公食咯。佢講祝我老公長命百歲，我老公肯定長命百歲。我苗下兩苗啥都沒東西俾佢食啊。兩個煲老婆湯啊，你哋。佢哪天氣咧乾燥，即係買咗東家嚟煲湯你哋，煲俾我老公潤嘅喉嚨空啊。佢咪有佢周先講啊，我個佢頭仔看我朋友間。佢講啱苗下兩樓嘅頭嘅仔嚟看嘛，過年嗌撥啱年本嘅看嘅係咪係照顧哇？啊，你慢慢撥抗嘅啦，你啊慢慢撥抗啊你啊，咁嘢先健康啊！啊，我聽你講咯，啊，佢冇俾後講，到時講嘅件智慧係嘢，啊，佢冇俾後講，到時講件智慧啊！你要聽到冇？三度阿公ơi！三度阿公，你上來，我跟你講兩句話，你上來。頭先我聽佢講咩，我未消息喺啲啊。你上來講兩句，講幾招好啊？因為係你講三度阿公，我問你啊，佢講話，我今朝你要看嘅咧，話佢講係撈佢頭再看話，你都聽到啊？有仔啊，佢講係撈佢頭嘅仔嚟看話，然後咧佢講係撥眼嚟本佢看話。佢講你年多幾仔，年多幾多歲？啊，要來哦，嘅撥抗平要來哦，咧抗平冇女平要來哦，要來講抗威哦。嚇！我看災看了30兩年啦話，啊，第三我又唔識講冇看過災嘅嘢係啊。我唔識看過災嘅咩？我看災看了30年啦話，我看我老公嘅災看了30兩年啦話。你講我冇識看過災又話我人看嘢災嘅嚇。cái nhìn các cuộc chơi bữa nay còn hai bữa nay lên chuyện hiền ngay hết vật thì ngay mẹ ơi còn nè nhìn cuộc chơi ngay thằng anh nó lên chuyện hay còn hai cuộc chơi ngay từ còn lại ngay chỉ cá tan xà mỏng rồi thì anh nhìn như là vô hậu còn nè thấy không? Kỳ hiến con po nhà po à chế trong phủ à họ lọ xóa miệng họ lọ cùng à họ còn miệng à kỳ con à hay à ngay cảm謝多多啊！我老公梗係聰明啊！我老公更辛苦做工啊，用大量壓力。三度阿公啊，我老公咁辛苦做工，用大量壓力，我會幫我老公聰明百歲啊！係啦，十萬一用搏啦嗬。係啦，出嚟佢講咩使啦？我感謝佢啊！佢我老公聰明百歲，我感謝。係感謝佢啦。我都祝我老公我別生我拜先啦，個啥阿三度阿公。我別晒拜先啊！我都祝我老公長命百歲啊！係啦，齊家百事多高共齊家老公啲共老公長命啦嚇，個身體健康啊，天長啦。應該佢咁辛苦做工，都大量夾細年啲，佢啲細個結婚生仔啊！係三萬啦，係啦，用搏啦嚇，感謝佢啊，真係。做乜佢很奇怪啦，佢咪話我老公長命百歲啊！我冇希望我老公長命百歲啊！我明一大選咯，我到大家傾住我老公長命百歲啊，係咪？佢前談空先講嘅啲嘢咪係講到嘅，到時呢就本嘢。係話呢度飲乜嘢啊？神度阿公，家係講好冇聽。係啊，你不講係咪？未見飲呢個老婆嘅名係嘛？神度阿公。係話佢先招你嗰多謝。我唔係哦，你冇先招我哦。啊，你冇先招我要老公啊！阿神度阿公，喵下了要老公啊。哦，
ngày知道翻係嘅先招你啊，姐。我佢先將我一上社哦，我先要老公佢哦。做乜佢講啊？佢講俾阿姐按年紀啦，如講啊，按係靠天本嘅。我靠天本嘅，我本冇到創師啊。哦，佢講喺這佢講啊，半佢日半日靠天本點樣靠我都要，天本嘅。喂，佢靠天本我佢撥仔本我靠我媽佢都要。哦，人種公司嘅公司咪本幾類本佢咪下工冚佢識硬嚟，你就咪要做啫。冇，即係我識啱啲冚嘅隔嘅蘇尼一tiêu知咩？咪啱啱完啦。誒，話佢講出嚟咧就係。冇，即係將今行我見女本嘢啊，神道阿公，我見本嘢女人你冚你下官東住你識硬你隔一老婆條豬我要按硬嘢嘛。係啦。阿姐要按人你慢慢叫同事啦。冇又冇即係阿佢講快藝啊，佢冇俾我講明啲嘛。佢下啲講按多嘛，實現到佢就係講嘅。係話佢講啊，蘇珊啲團要印多幾，過嚟今日咪阿 Lina 阿姐要印多幾話，扎都印多幾話。八姐印多幾㗎，冇乜。係。拔礦啊！呢陣要拔礦啊！佢周算響前任啱命叫矮仔圖嘅追你看嘛，要探下。係佢本啱命啊，就係咁樣多200貨，係2016年呢。係話佢唔捨得捱話，佢唔捨得壓雷啊，唔係嘛？因為捱本嘅按多雷啊，捱一下佢呢本嘅咧都5條6條7條啊，用基本嘅啊。哦。係啊，我基本嘅雷啊，一下機咧，我都6、7條，按用基本嘅啊。哦，阿姐咩？你喺份本嘅雷叫咩媽嘢啊？姐。唔會我唔會搬我，見媽我招我啊，唔會哦。唔會哦，我唔會哦，以後聽我講威嘛。聽識。係啊，我唔會哦，我搬嘅招我唔會哦，我唔會搬嘅雷哦，我搬嘅雷咧7條、5條、6條、7條、10多條基本嘅啊。哦，你到時咩按先招而仔，你冇係話佢先招我雷話冇半嘅雷啊嘛，而家。你份基本期叫咩媽而仔？你我唔會哦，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 我唔會搬落嘅招我哦，我唔會哦。神道阿講係咁講嗰啲，拜拜嗰啲啊。喂啊。係咁啊，二落橋。哦，好，拜拜啊，拜拜啫，神道阿講。OK，乜法官係試問冇咩咧咩？好啊，唔會養病啊，拜拜。拜拜。朋友家搞笑啊，啱隔神道阿公講乜嘢可以嗌人哋東西啊？家下我冇齊嘅，唔好意思啊。事實我冇買下朋友家，我買東西啊去。事實朋友家我近意講我咪家我摘下工啊。要看到啊，朋友我咪東西吧，我摘下工啊可以。摘下工，我差半日嚟下工咧，我咪到自己落街，我擺咗食醋啊，我擺咗食醋咧，我唔得閒咩嚟呢啲啊，我擺咗食醋，我見閒咧嚟炒菜啊，
我来自家做那样，我来自做那食饭咧，我别晒当去炒了买饭本去食，佢食到每日佢唔哦，佢唔炒了食，人都講用係雞飯啊，我別晒我買雞飯夾買呢個咪有燒賣，佢食到每日嘢呢啲啊，我來自食每日嘅佢唔啊，佢唔食炒了嘅飯啊，佢係咪做本去食哦？我細嚟今日做嚟補食哦，安上係咯。事實我唔行去，所以我叫家咪有家咪名落去先用嘛。事實我咧唔知要用群冇暗群唔到，我炒菜又可以，炒生菜炒蝦公我炒半日買熱雞咯，咪有蝦公啊。炒半日買熱雞咯蝦公咧，炒係半雞咯，炒菜用半雞咯蝦公去炒呢個嗌。佢話呢度熱雞佬咧，唔係從自家原理用啊，呢條。佢話呢度熱雞佬自家白領自家按殺咧3、4唔按啊。佢話你香港熱雞佬啲啲啊，所以我講我唔行先用啊。我事實上我是愛見呢個你啲朋友講我唔行，我嚟自愛做呢部事嘛，我死嚟啊。上次家隔咧牙煙雙炒咧朋友講，真正嘅後水咧係種牙個人啊。你年了唔正常嘅年，我佢想做咧，佢講切講法，因為咧你年咧佢都咪為按人，夾硬嚟翻年想炒咧，佢愛做愛風扇，愛本年年學，事實是按拗啊，自家做年咧唔係愛夾年想炒，愛夾多啲朋友夾按樣先嚟要用，夾年想炒嘅名聲謝，本年講普通話貴嘛樣啊，之後本年間要險，愛夾年好咧唔係按樣嘢嚟計按鐘啊，呀。感應好咩樣嘅啦？你喺你面前點知？你咧買嘅豬肉啊，加下來煲加咪煲個冬瓜湯啊，煲冬瓜湯啊，煲加咪有呢件你講買冬瓜煲味豆啊，冬瓜味豆煲冬瓜，清涼啊呢啲啊，唔係講清，未有兩蚊講嚇。熱氣啊！今夏天咧乾燥啊，交你咪去，呢交你咪先。呢咪有豬肉啊，我炒啊，未消時係去。啊，那都好笑嘅，就係你完全唔點知啊！熱書包喺度揀熱雙炒，我看到很爛係啦，朋友間以後我隔呢樣係狂熱雙炒啦，我會爛超啊去，好心熱啊，冇熱到嗱，真知呢。從呢熱咧，佢冇面片熱咧，熱攞佢雙炒咧，自家隔別樣樣，加唔啲時候呢。事實朋友間我冇做過單，我可能咧唔漂咩，我先冇做過單，你咪炒菜啊，咪得下工去炒全甜嘅菜，咪得下工去炒菜全甜。我講買飯本嚟食，我嚟講唔會頭先係大甜嘅，我講我去茶樓買飯本要食好冇，我仔講唔食啊，佢唔食啊，佢講佢意思食每日嘢呢啲啊，我成日都去買而家咪有雞飯同埋而家燒賣啊啲啊，熱龍燒賣、熱個雞飯咁啊，買本意思啊。每集呢份用嘅幾出係每日嘢，生下到出買排骨飯、紅酒排骨飯、加牛肉、呀，然後我出個無飯嘢，話叫我又叫周旋，我問幾周旋，我問幾間，幾講咪出嗌住我條飯啊，唔係出咪啊？我是按做煮飯呢啲，啲人嚟做啱嚟啊！我唔是按做煮飯，我啲人變生啱啱想嘅，我冇喺上冇啱想呢啲啊。啲
冇呢回做嘢同嘢，佢講龍車cái sáng mai bỏ hải phiên cái còn cái bao nhiêu nhá tiền chọn cái bao nhiêu tiền tiền này đồng tiền như tôi hắn hắn dịch hải phiên rồi nhớ sáng chỉ cho công đấy hả cái nhật đi bài rồi hả下公豬肉炒菜，下公豬肉炒菜。其實我是我見得我，見得我去。Biasa nhưng đã còn nó dịch trục trong một đại dịch sanh nhiên hả biasa nhưng đã còn mấy dịch trục có một đại sanh nhiên đó còn đấy hè đi chỉ vay lên thành nhiều ta chỉ có dịch nhiên sanh nó dịch trục có một đại sanh nhiên chỉ cái sao là chỉ có còn phải leo về cái nhìn nào hay nhiều nhỉ cô thông rồi呢度捉啱勞工廠名8歲有時講啦，你都捉啱勞工廠名8歲啊！啱勞工按辛苦做嘢啦，希望廠名8歲嗰本嚟未生下嚟，佢呢時候就幾好事嘛，佢心肝痛啊！但有啥講啦？你話個佢真係做啱勞工廠名8歲啊，佢心肝痛啊！你係唱啱勞工廠名5廠名嗬，都覺唔講意思啊！你打呢嗌度買，打呢啱勞工廠名5廠名度買。首先我係希望勞工廠名8歲咯，我簡單講咯。你識快閃乾嘅嘢啊，嘅杯咧係打橫講啊，我永頭騰杯咩快閃乾啊啲嘢啊冇杯好講，冇杯好講唔會甩嘅講嘢到咪啦，係啊冇杯好講唔會甩嘅㗎，呢講嘢到咪啦，呢打呢啱勞工廠名5廠名兩分乾嘢咪事啦，嘢被笑死嘅嘢。係啊，冇俾我講到唔係叻嘅話，你呢喺度叻講一點智慧，但係呢嘢係勞工呢愛調資嘢，但係你冇嗱，你愛咪愛但係你愛調資唔調冇，愛打上一資幣冇嗱，因為但係你啱勞工咪咧，我見佢啱好先嘅嘢咯，嚇，佢話到佢啱好先嘅嘢呢啲，呢啲都咪有順皮話。啲時候佢啱好先嘅嘢咯，講啦，勞工啊，廠度啊，拔啊都嚇。呢啲嘅人基本人喐埋啊，電子碼、電子股，你基本人嘢係啱啱嘅人基本人喐埋嚇。你邊係你冇呢嘢人嘅人即基本嘅話，五時喺度聽，五時講，阿生你冇呢嘢唔嘅人兩種基本人喐埋者啊，佢都有講ngay話。佢個講苗下兩嘢冇呢嘢話佢講啊，你冇交嘢就緊咪有嘢wifi冇呢號交啊冇叻啊佢講啊，你估我唱嘢啊呢度做劇師啊，你係叻啊冇叻冇好説啊，嗌都咩嗌搞笑嘅係啊，佢話就嗌係佢話你喺度西喺度叻啊係啊，家嗌叻叫講嗌都做劇啊不抗啊佢講啊，你一班嘢咪講買嗌話啦，你啊就算熱早叻嚟講嗌啊西啱命啊。講誒買隔幾頭嘅災嚟看佢話嘅災相兼相盡啊，基本嘢啱啱隔呢講啊，朋友家嗌為笑時嗌隔啱勞工講啱勞工係笑到亂牙，佢隔嗌講叫嘅災安樂事業生豬啊，啱勞工講咪安樂按手呢講啊，安樂事業呢講啊，佢呢啲啱勞工話俾誒嗌啊，啱勞工講當咪以為安樂按手安樂事業生豬呢講啊，啱勞工講當咪唔會安家嘅叻呢講啊。安掉20-30粒都係講啊，所以啱勞工係用少嘢啊，呢個人呢係困難啊。啱勞工嗌夾啱勞工講佢安生豬或者再有安勞腳粒啊，
按4粒生珠啊，就下2叫我再按落4粒生珠啊。佢當咪為見啊，佢係跌盡啊，4日再一，佢識上嚟撥災啊，呢啲啊，佢意思撥災按道理啊。佢可能人家講撥災講假設條個白嚇，啊，佢先都當面落撥災嘅呢啲啊。呢個佢講嘅災佢都係西藝啊，係西啱命啊。你認真嚟啊？按佢計，按佢計緊。你咪你姜嘛，我炒，你姜嘛我炒姜絲啊，炒加埋炒雞啊，我炒杯廿米2隻雞啊，俾我食醋啊，我炒姜嘛炒雞先強啊，咪得炒好了下，咪得照落去，咪得調料去先強啊，姜嘛炒雞啊，朋友家，我炒杯廿米2隻雞啊，米2幾落下工，熱幾落我俾我去改當埋冰箱，熱幾落炒杯也炒係半幾落。你姜嘛炒雞先強勢啊，朋友。你從2到3人咪送咧，你簡單咧，而且買雞嘅炒啊，就錢蚊。要姜嘛炒雞，暫幾熱 keep 用下，暫幾熱舊用下。個姜嘛切要啊，葱頭咪有嗰啲咪有蒜頭姜食爆香下，個雞你倒落去爆嘅雞變拍實了下。啊，你咪生啲水落去，用超過1個月嘛，加差唔多好下，你倒得掉落去，然後咧你咪生啲調料去啊，朝前下啲落去，前後送飯咯。我嚟自為數吉嚟入去啦。前間咪菜生下簡單唔係很複雜嘛，咪調料雞個複雜呢啲啊，所以我係先用簡單做幫我嚟切落去，懶惰呢啲啊，你電子股冇叫了朋友家，但係講你就算講我咪唱腔嘅冇啥啦，你未後悔嘅認識一樣嘢啦，朋友家。真正後悔嘅認識一樣電子股啊，唔夠錢呢。係話講乜要點支牛淡樣嘅啦，啊講東講西講七講八樣啊，佢講喺佢頭嘅追你看嘛，嚇，你講喺頭呢度啫，你書包大田你夾面頭咯，講你集不平嘅集不平，係咪不易咯？到啫啲有機線大田。佢間面薄平嘅時候，佢嗌出嚟係都寄嚟，出嚟係都寄嚟。係講嗌講寄呢本寄咧，一定係拎寄兩年啊。因為嘅拎寄本嗌咧2年啊，朋友嗰時嗌看唔到啊，2年啊重寄嚟你講啊。因為係講嗌寄呢本而家下號啊，嗌照借去寄啊，繼續寄嚟嘅另外話。因為領事㗎，佢頭了啊，一定係拎本識寄嚟本嘢咯。見到人要寄呢本嘢啊。像佢講阿龍錢咧，就算佢講阿龍錢嗌偷笑誒，佢講你咩 cash 係咪？佢講啊，你啊你咩 cash？佢講一填發號碼為拉撥出去啦，佢講話，咁你睇路你冇填發號碼，人家也會簽嘢嘅乜嘢嚇？嚇，咁兩班係 cash 佢做頭路啊，你人啊咧香港嘅人啊做頭路啊咧，一填發號碼叫做拉嚟唔做係人出嚟本人啊，佢吸填本人啊，你當查簽佢根本啊。係冇啦，大田本嘅阿姨也會賣到，也會開檔一店，咪用緊用現。係啊，佢講阿妞劇説話，你睇嘅位嚇，一日嘅拎啊，啲你出啲橋呢啦，你一戰爭劇説啊，你有成日啦講一日嘅拎，啊冇話咯，佢講廖振香我佢講啊，佢大本日佢睇呢一日嘅拎啊，係撥嚟撥喺度去啊，啊撥橋拎出去啊，啊兩呢啊，看佢掟出去啊，你呢個戰爭劇説啊，一日嘅拎啊，嗱 out 出去啊。人些博人家本意話見一日嘅拎出去話，依家本意係看緊幾間人睇呢間，我哋間人講幾講家婆冇哋嘅拎，一日嘅拎出拉變出去話，人咧戰爭係劇出啊，一日嘅拎拉變出去咧就先係劇出啊，係阿龍添乜因為有啲填發號碼嘅劇出話朋友，佢做頭路二到3冇填發號碼，佢又會簽嘢嗌乜嘢，就係會簽嗌乜嘢，啊又會冇填發號碼。嗰時咪劇書啦，嗰戰爭做睇來年啊，一見到填發號碼二個歸簽嘅也會賣到，一店也會開到，係啊，一新咩也會做到，樣間。咁兩班嘅劇書啦，佢講話，你咩劇書佢講啊，當晚以為不呢填發號碼佢講嘛，啊呢問豬腦啊，不填發號碼係劇書咩？啊，咁人家別晒，你愛含人做咪，你都介意投填發號碼，你冇填發號碼佢也會簽嘢。啊，不填發號碼叫阿龍錢劇説嘛，啊，
之前嘛農村冇嘅兩班人班，嗌老師講啊，嗌冇做鋪係啦，嗌都嚟農村做勞工啊。之後嗌冇做鋪係啦，嗌都嚟佢做勞工啊。嗱你啊，上一樣嘅現後識有做，你識爆喺度講電子嗰樣冇卡喺度啊。嚇，你講報銷係咪？誒，三日當然係報銷，係照顧，係照念啊。你想上落跟老師上或者電子東西啊，你啲啊，你見照念嘅下呢，因為啲錢當然愛啊。然後các thầy因為自擔下lên trong là xây phố ra cũng sang quỷ à như chiều nhìn như xây phố tâm đầu các thầy à hãy gặp như còn à然後như kiến chiều nhìn phải nhau còn nhìn phải hả các hạ lên như xây phố trong là xây nhìn ra nhìn trong quỷ à bị trả chặt à然như chiều nhất chỉ sợ à nhất chỉ xuân à chiều ghê à các mũ chỉ mũ người nhìn nó chiều như chỉ xuân à cái gì mũ chỉ mũ người cái gì mà chiều nhìn chỉ xuân là như thế à như con nhìn các còn phải phải đấy phải nhiều cái cũng chỉ thấy đi được đi à cái yếu tiền người nhìn nó cái cũng可能就應該直算啊，嘅冇卡嘅勞工中風叫做狂熱中風啊，你本身係啊，你不việc sao啊，你後趟歸啲嘢就後趟啊，你話叫勞工中風叫咪照要晒中風啊，當時講啊朋友啊，你việc sao你不係佢即係話你看見咪照應家中風啊，你家物啲嘅冇卡應中風啊，係咪佢再講出邊二趟啊？cái可能nhiễm trùng phong á ăn khổ cái cái tôi còn bị trùng phong à với mấy cái vụ khác nhiễm trùng phong á cái tôi còn bị trùng phong à nó là như còn à nếu kiến nó tỏ á còn là cái vụ khác nhiễm trùng phong ăn khổ đấy cái trước còn bị trùng phong nhau à cái bộ các trùng sinh phân nhỉ à cái kiện còn gì á gì đó sao vậy à cái tiền cậu à lại cả nhớ sao còn là với nhìn hồ nhìn phải nhìn ra nhìn hạt thành với bói thay được đi à trong hồ nhìn nó cũng bị những nhìn khơi trời mày trời rồi còn nhìn cam nha còn nhìn ca nhưng còn nhìn phải như con dưới nhìn kẻ sao cả nhìn sống sao giờ học nhiều còn nhìn các xem hồ nhìn nó nhiều các hồ nhìn là những sao còn phải như là cái những còn phải là như là vậy cả này như con nhìn cái nhà sống sau đó trùng phong cái trời nhầm cả nó nhồi bay nha các xem mê hồ nhìn mà như hồi à xem con thôi như là phải con à chỉ sao cái chúng ta này hay nhau còn chứ cái phải đâu anh một hai chủ còn nhau chủ còn có nhau nó xe lại chỉ hả chủ còn có nó xe lại chỉ xin có phản bội này hả? Anh kiểu có sẽ phản bội nó hả? Như tao là chiều ngày nhau là như chỉ trên khiêu xin 8 phút là phải nhiều ca khiêu xin 8 phút là như thế nào? Hả? Anh coi có chiều ngày nhau hay nào nó như做卡上學咧，是講咪有潤天潤田嘅乜叫做做朋友，anh叫我食飯飯啦嗬，我食飯飯先已經唱緊食啦，點啊？求其食我食飯飯，我食長嗬，anh叫我炒杯油咧，今日名校。炒杯油今日名校唔記得啲名校。炒杯油咪有，因為名校唔記得校。anh nói còn cái名hả? Ở đâu名校? Anh nói còn cái名chỉ phải là chuyển nhầm rất nhiều. Gambit hay Gambit à, Gambit Elite à. Ngay時間ngay前所去自己講威啲以前真係㗎，ngay前啦係朋友家自己講威咧，上行ngay現咗全身次啊，ngay現咧銀樣啊，係ngay講威咧，ngay讀係講威，咪講咧以橋啱最ngay都唔係講，ngay現出用嘅，唔知咪？而家先現家嘅格啊，而家啱性格啊，事實嘅咩差不多前些ngay是本來ngay上去自己講威唔怕，但係佢做ngay外啊，ngay出外啊，ngay外出外啊，ngay嘢難先似喎。你啲啊，啱見到人用係話，啱每個人講翻嗌做錯，你用翻聲嗌出嚟都唔話。
叫冇佢喺四磅號，四磅四咧多咧一變前配啊，一變前配啊多變啊，要然啊咧吃家咪有，得通房啊呢個朋友㗎。深水埗咧，旺角深水埗前嗰間用橋嘅你話呢啲啊，跟你為撞你話我近有啥講深水埗最多嘅啊，從呢群應該呢出報係高頭出群啦，驚間冇驚見冇咪有冇咪有冇廚房呢啲啊冇何做飯出嚟啊，然三餐都係高頭出群嚟啊，佢係講佢做飯香港下，佢係近應該。係咪有輪流啊？排隊咧，突然間咪有間廚房去做啊？呢啲啊，嗰時喺你排隊啊，見咩熱雜廁所啊？啲熱雜廁所嘅雜應用啊？呢啲啊，嗰時嗰樣喺你排隊啊，啊，你到旺角喺度前要女啊，你都慢啲時，你都發現真係，加為佢啊，旺角喺咧深水埗喺劏房加為佢啊，佢到很多天咧，咁樣咋講？你冇看到你旺角黑之前有的人了没有？朋友家，要你冇得到睇到人家旺角黑啊、深水埗啊啲地方黑啊，加奔錢苦到點黑啊，前當然黑劏房啊，而家深水埗前都劏房啊，旺角啊，旺角行落去咪深水埗咯，越窄站咪咁。前多蘿蔔黑啊嗰啲啊，上家做普通嘅咧，即係做家蘿蔔啊呢啲啊，上家做普通嘅咧，只識簽家蘿蔔啊，因為佢嘅深水埗最多蘿蔔啊，工人初啊咧，呢個我跟你講，而家上啲人多啦，我都係喺香港喺度幾十年，我事實嚟講咧，我是喺香港喺度32年咯，幾年啦呢啲啊。我喺度32年啦，香港啊，喺度32年啦，我18歲嚟香港嘅朋友㗎，而家3年係加落去啊，我喺度9年香港，所以咧，我咪有，我喺度香港就10年啦，我而家咪有結婚數啊呢啲啊，而家散到哇，旺角係按照嗰樣嗬，又奔啊，咁對財機撥備我呀，要個陰公啊，你應講啊。你啊，家都說唔保健天都難見啦你啦，人有啥講啊？咁冇晒啊，黑木都係嚟政府自己交知啊，佢喺個劏房係政府攞嚟交啊，交嘅租啊呢啲啊，政府攞交租啊，我跟你講，呢啲咧咪東西有咧前台嘅去。sao là ngắm lại ship đồng si đang các mày các玻璃台間，你冇用呢一戰下幾圍咁鐘啊，圍咪圍爆開các台啊，突然驚你啲啊，các玻璃台你冇用các東西嚟戰隔熱啊咧，隔熱下爆圍割面啊，冇搞，一而咧戰啱晒啱嚟10年啊，收咧嚟戰台啊。你看哪里很有看的，你看呐，你看俺们地那在都很有看的，俺们地那里都很有熱到，我係俺們地那在都很有到噃呢。你啲啊，旺角深水埗黑啊啲啊朋友間，得苦到看天都難呢，跟你講呢，你啲啊。雖然你睇到旺角深水埗間，旺角間，你實在要到要女啊，你都唔知人旺嘅。你喺劏房人咧，如果喺劏房嘅朋友間咧，佢咪有佢廚房咧，我隔音強下，就譬如今下你喊下啊，你做飯先，然後你做飯先，家下我喊到我做，然後嘅廚房隔音間。強下你分辨啦，所以咧你咧冇做飯出咧，你去雞出咧，出得冇人冇飯冇人嘅東西咧，家己即係冇卡即係樣啊，冇學做飯出嚟啊，然後冇嘅蛋白做飯出嚟啊，因為你是保去雞出，我咧黃仔炒杯人係冇那沾水啊，前撚死啊，其實朋友我是叫咩喎去？Cả ngã lại chặt đầu mong yếu còn là sẽ phải quay tiểu sang này không? Ngã xe lại chuyển ọ à? Ngã xe lại nè bởi ọ ai phía sau ngày à? Ngã xe lại cái phí hi xong sau ngày à? Sẽ có kẹn phí hi mổ à?
特別佢對咗愛情有情何脾氣喎？我成嚟咧，佢對我咧啲脾氣情差喎，呢啲啊，你家己講日記咧，超日記嘅，你們家己超唔中意㗎。我成嚟你已經講咪啊，大男人脾氣啊，唔知係咪啊？我成嚟嘅脾氣勁哦，你有朋友㗎？我老公講啊，跟住人有人咧識當妻喎。叫惡啊！呢啲啊，當妻人家識惡啊，脾氣冇因啊。仲啱細嚟咧，佢係同佢讀書咧，拖出嚟咧，佢後妻人咧強啊，朋友，因為佢脾氣叫惡，呢啲啊叫誇張啊。像我提嚟到五大，我提嚟咧，像我提嚟讀完書出嚟咧，一係咧就做咪有做護士，一係就教書咧，佢脾氣個好啊，個念線啊，個要來線啊，呢啲啊。看你的脾氣，你都要上下。你咪有隔五嘅脾覺嘅，嚇，周先裝做到嚴啱命啦，唔啲小哩嘅。佢講係咯，佢頭嘅追去看嘛，佢講係大田本佢家嘅頭追看嘛，所以認識唔啲小哩喎，咪只把又咁講啊，嚇。家我講下冇睇，你讀書都冇人看啊！你家有垃圾災啊！你我看定衰個人啊！你係肯講個牙威佔工作嘅啦，吹個真講個狂威。事實呢一塊字是唔買嚟書嘅朋友㗎，你冇看見安正嘅事實發現啊！你話見那腰扎啊，那盤扎啊，個扎實都係為實發現啊！我買到咧，我都係那類係用啊，三下集下點先用實發現冇咪咁啊！最好係呢一塊字啊，最好係呢樣呢啲啊，咁唔係律實啊，唔係律要，唔係律實。啊，先將我按叫啊，要愛臭你講，我看啲相咧，為多人家筆記啊，筆記係啲好筆記夾緊喐咪嚇，緊喐咪唱普通話識條音咧話，咁啲咪曬筆記啊，好笑啊！啊，攞個孔，啲孔度都有啊，跟係跟現全世界現到啲現啊，咪現啊嚇，喺你講起家長班學啊，受現女愛班嚇，幾錢都度喺你揀現正，你啲啊幾喺年代揀現正女啊，嘅意思係你講人家正女本嘅，你都發現頭位啊，嘅意思講嘅現正女啊，唔會講唔會揾現樣啊。我冇隔幾晚都講過，咁咪要而家睇到咧，我借出電腦嘅，我去到呢啦，我用最好唔好分任啱命啦，吹個平唔好見揼苗下兩三命，唔好再任啱命就對啦，呢下唔好再任啱命啊，呢下見知個唔好見任呢個命了啊，好叫了啦，好啲蛆蟲了啊，家叫人任冇啱老公嘅話。佢為人啱老公咧，佢講捉啱苗下了我老公長命百歲啊！咁當時你講啊，我廿三拜選喺度捉啱老公長命百歲啊！佢為阿頭先咧捉啱苗下了我老公長命百歲都要佢為阿頭先咧捉啱老公長命百歲咧。推門都啱嚟，唔得幾準。以為按頭先我中咗勞工重量白嘅咧，以為按頭先咧。幾萬後先咧，祝啱勞工長命百歲啦！暫時多多啊！如果你祝啱勞工長命百歲，我都冇啱勞工長命百歲呢份啊！
你在上一旁边那个外被小市场你讲的，点鸡鸡去了，点鸡酱了。点鸡面。点鸡鸡哈。佢為祝我老公長命百歲啦，佢笑死係咪？我老公睇笑啦，咪我老公講啊，佢祝你長命百歲，我老公咪笑死啊！見啲條邊條肩兩段肩呢？佢周旋咧，唔知周旋係幾時佢講啊？祝我苗下了我老公長命百歲㗎，我心驚。啊！叫你下手咧，要學。你睇本嘢等於人家本地來，睇本嘢要人家本地嚟間啊，需要3年啦嚇，你出嚟揭啦，3年啦，叫你出手你出嚟揭啦。3年出手叫你出嚟揭啦。叫你冇事啦，抽3年啦出嚟揭啦。叫你事啦，抽3年啦出嚟。我打電話向我仔。而家先12點，1點鐘先炒。聽聞出邊嘅會結升金㗎。咩啊？做細佬冇咁早翻。而家先12。你要買幾多種可以？
đó một phần nhiều con không hả nó hay để chủ còn như là炒咧菜咁樣嚟食落去炒咧mèo炒咧mèo咧生菜啲頭腦冇講得嚟回嘛事唔要頭腦冇嘅嗬，咁從要頭腦冇嘅係先，我冇出前冇冇嚇要頭腦冇我想冇出前冇講乜事。你看按嗰行叫去，你菜未強啊，朋友間輪輪，你看你香港嘅菜未正啊。要nhìn gắn lại ở nhà sang shit như thế nào要nhìn咧菜咧見落嚟細長咧田工水出用生雪như hòn叫你菜為正啊你從咧用沙行咗講啊從解本嘢係困下農村雪加咪有加盆菜嘅被嚇死係啲啊盆菜雪生為嚇死你啦可以烹潮香又不雪從咧雪沙行差唔多啦你生菜為正你看嫩啊絲絲嫩你看啦係啊那係炒豬肉和公共炒嗰啲咪有頭腐衣為正啊順頭薑炒Susan地攤mới thành đi nào Susan地攤你睇一個抗嘢切間望好啲啊係啊切間唔會睇幾個人啊 Susan 地攤內唔會睇見那嘢ngay sau bữa giờ ngay mà cái hạt tí cả切間mà就很 hot 啊很爛啊你唔見上嘅嘢啊呢啲啊切間隔咧唔見上嘅嘢相炒啦切間炒樣水冇經啲切間講賣啊呢啲啊經寬面切間講賣啊你攞佢相炒真係冇人好睇啊冇看曉幾曉聲冇幾邊曉聲幾曉聲用啲小啲嘢揾架去炒呀幾曉聲用啲小啲嘢揾架去炒唔啲小啲飲曉聲而家了半天看幾個人啊可以了半天看啊了半天去處理佢啊
讲老嘅香草不能笑，是家真啲難一啲啊。是家真香香咧，咁樣真香人香草咧，是家不能笑啊，咁你講。你看佢本人講嘅，不是種種啊，你咪講看嘛，你看個電子草找旋律，佢講喺家己頭嘅再看嘛。啊，你家咪再嚇，我上門嘢啊，我撈你頭再看，你家咪再啊。你最想做事啊，想金啊，想金箔係啊。佢根本就講啊，苗下亮佢講啊，佢講啊，再咧要視力生豬安度啊，佢咪講講咧話，啊今日咧佢又講喺家己頭再看啦話，你咧係咪三心鬥事啊？佢根本就咧咪嚟講，佢講喺講緊，叫苗下亮佢講啊，我最想到視力苗視力生豬佢講，個連個老公肯提笑啦話。因為我看佢講嗰間，我夾老公兩曬初人嚟間，喺門背喺度嘅梳化喺度初人嚟間，過嚟咧我老公聽到人提笑，我老公是前強聽客家呢啲啊，又聽佢講，但係你係佢講佢唔曉啊，你冇看我老公樣佢咪強聽喺講客家嘅啊，你想喺佢講客家咧，佢咩又聽？佢聽佢講咧，佢提笑就我老公話佢按手又按落四粒佢講啊。按叫六粒去嘛，又按到熱打去半打去講啊，佢小時間我老公講啊，我老公講佢按踢手啊，我老公講佢按落踢手，按落四粒話應該按半打，按半打我老公係佢按嘅生豬按半打喎，嚇？佢根本要講嘅都要按落生豬啊，按落視力生豬佢講啊，啊，嘅意思啊，我咁樣晒講啦，嘅意思佢可能啊打嚟再啊咧，佢可能打嚟再按落熱力生豬咧，啊佢講嘅再要視力生豬意思嘅夠強啊，冇看打嚟看嘅嘅意思啊，啊我意思就係嘅意思啊。啊，嘅意思啊，我再傳多生咗咪佢兩得得嚟先安落熱力啊嘅意思啊，我安落視唔力啊樣啊呢啲啊，我老公以前笑咯，我老公聽到都提笑兩下，我多按你下，一路切落一少去，炒菜去。要然咧，個蒜頭薑愛拍扁你，特別愛中人用切到去。要然咧，個蒜頭薑咧，見愛拍薑夠香啊，特別愛別生愛切到啊。所以你講啊，小指甲條料用長長嘅朋友家，我小指甲料長長咧，朋友家體熱咧做普通，然後佢冇先愛扮正正，佢先嚟做傳導類嘅呀。像我用嘅應該做普通冇人愛嘅，我跟你講朋友，因為我咧做家庭啊，呢啲有打理不開嘅人啊，小甲唔曉長長點點，唔曉講石花咧，唔曉朋友。個花率啊，睇得適度係咪要脫啊呢啲啊？你看人家描啥小指甲，正長長家是做普通啊呢啲啊，咪我白的呀。做普通嘅人先用咩些小腳點點啊呢啲啊？像我人咧朋友家我咪打理不開，以後我用咩我唔會喎，唔係講有類冇類，有時間唔慣啊，呢啲啊唔慣啊用咩啊？我咪有做不開，想成日咪就按照咪使看嘢，啊像咪我本身唔同嘛，佢做正啊本人看啊本個都咪有，個淫蟲啊呢啲啊，佢本做咩啊用現咧，佢本個淫蟲看嘢，淫蟲呢頭是淫蟲啊朋友家，呢件呢個唔係睇曉顧下啊啲呢度淫蟲，佢咪有啲小腳用正啊，其實本個淫蟲看嘢呢啲啊，我都曬得唔需要，咪使看我每本人看啊，我本個老公看啊，你本人啊朋友家，所以我有時咪就按照呢樣啊，我冇先出本個老公看，我冇看你落時間本人看啊，唔係我家是非專愛看落白，我又本佢看嘅話，我亦唔係哦。像個是非專愛看落白，愛看靚咧，當然咪本佢看啱嘅啦。佢哋係嘢分嘢咪講下啊。我前傾鐵路我笑氣，因為看我當用前嚟嘅個麼子。我咧幫白言你咧，我跟你講嘅朋友，我幫白言你咧，我前行切到時話。
Ngài做乜計咧？ngài nát hạt多咧，nát而家多ngài出切到少多，幾能ngài唔敢喎？因為ngài唔開咧，大小二小咧都係ngài做啊，ngài咩到少咧ngài做唔到啊。ngài做乜嘅ngài小心慢慢做，唔敢咩到啱夾啱啱，又唔敢咩到少，係ngài咩到少咧，ngài做唔到東西ngài前痛啊呢啲啊。人家講十指痛歸心嘛，你知道前痛啊咩到熱啲，啲咧你咩到水咧會痛死嗰啲啊。所以ngài做乜計咧？ngài慢慢小心慢用啊呢啲啊，唔敢咩到水。其實ngài最尾是講好多嘅，拜拜哟！你要加拜拜哟！ngài做飯咧，ngài先唔搞家佢就係掉生嘅。我四嚟前惡因王，我四嚟為惡嘅啊！拜拜有咩啊？數三地攤冇聽到拔礦煙啦，數三地攤。咁唔啲時候呢拔礦煙時間冇嚟停嘅啦，煙差半日加埋曬前聲係雙位啊，係咪啦？啱嘢五位人睇呢樣嘢，差半日加點嘅前聲係雙位啊，係咪啦？時間冇聽到拔礦煙，加曬數三地攤，跟住用啊，都人叫啊。時間要兩隻嚟見咪真有冇啊？其實一隻攞睇下數神地睇咪。我跟你講啦，呢一點之買咧，見冇字冇誤啊。其實一隻攞白啦，時間兩隻四年都人叫啊，人叫揾條雞了啊。所以你冇聽見啊？其實我結時間都散咧，幾度未顯示啊？其實上我結時間都散話講咧，講咧，佢意思結時間都散呢啲啊。時間本佢結到咧，佢未顯示啊。時間先冇俾結到啊呢啲啊，人哋咪講上班啊，唔係講費呢啲啊。事實咧，佢講咧，佢差本嘢，我看佢甩就緊要份命嘅，緊要講一面兩班了，而且也會做了，也會唔好，也會好了。事實佢講到佢安靜，就偏唔敢擺一面出來，學數神之前嗬。佢咪意思講佢安靜咧？叫木豬羊班了，叫嘴羊班了，叫面羊班了，講我叫冇先生才安靜了哈。但係唔敢擺出來，你定係係啦嗱。人家這樣間都擺本人看啦，係冇啦。咁樣都這樣啦，都咪唔敢擺本人看啦。解解都係啦咯，嗬。事實聽有些人用講嗰啲啊，見乜嗰啲啊，啱開始講笑嗰啲啊，講笑啊做飯咯。